Tí bẩm pi ụ bài còng nạ vệ chỉ niếm ụ bài bánh cháo là bách luôn chẳng ật ụ tìa hó rồi dắt tranh ụ bài có chun bảo ra tí bẩm bấy là bách còng nạ vệ chỉ niếm ụ bài rồi lách đói phụt tập bột ụ tìa hó mình nút ạc rắc miên là bách còn ra tí bẩm buồn cùng riêng còn hay nạ vệ chỉ kể giả sát nị giấy ao khai ụ tìa hó phù san cùng riêng còn hay còn má giờ ra tí đó sạ hạt cùng là bị chỉ niếm ca tư chỉ muối đầm ná chỉ muối khía ụ tìa hó phù sóc ruột nơi nông sạ hạt phung phúng phục nhộng ta là bay trên tờ đo cá thưa sừng lúa cô mình sừng lúa chừng luôn cả mùi nè chung còn con là bay thưa sừng lúa đó nơi nông mày đi đi trắng xong còn con cho sập hơi sắp xa sừng cô máu ăn đầu tiên là bay những ban thưa sừng lúa tờ ở kia nè cô ai dương thưa sừng lúa còng bà tập chân như mới tụi po thì đọc buồn lại quên đầu tiên tới bà có cá cây pro bánh lời thịt các kênh pro bánh lời thịt thị trấn trên từng người là bao mình lưu thống đã chia chun khăn khối nông bồng non tiên cho phaoប្រយោជន៍ពីសកម្មភាពផ្លូវភេទរបស់កុមារក្នុងករណីនេះកុមារត្រូវបានគេចាត់ទុកជាឧបករណ៍សម្រាប់បម្រើផ្លូវភេទនិងជាទំនិញសម្រាប់ធ្វើអាជីវកម្មខការប្រើប្រាស់គ្រឿងញៀនការប្រើប្រាស់គ្រឿងញៀនគឺជាបញ្ហាដែលកើតឡើងដោយសារតែជនខិលខូចបង្ខិតបង្ខំកុមារឲ្យប្រើប្រាស់គ្រឿងញៀនដើម្បីខ្លួនគេបានប្រមូលផលប្រយោជន៍ការសាច់គ្រឿងញៀនធ្វើឲ្យប៉ះពាល់យ៉ាងខ្លាំងដល់ការរស់នៅនិងសុខភាពរបស់កុមារការធ្វើពលកម្មធ្ងន់ធ្ងរការបង្ខំឲ្យកុមារមិនទាន់គ្រប់អាយុធ្វើការធ្ងន់ធ្ងរទោះបីជាគេឲ្យប្រាក់ឈ្នួលពលកម្មគ្រប់គ្រាន់ក៏ដោយក៏ជាការរំលោភសិទ្ធិកុមារក្នុងការរស់នៅក្នុងការអភិវឌ្ឍនិងក្នុងការទទួលបានការការពារដែរព្រោះពួកគេមិនបានទៅសាលារៀនពួកគេត្រូវប្រកបការងាររៀងរាល់ថ្ងៃគ្មានពេលសម្រាប់ដែលនាំឲ្យសុខភាពទ្រុឌទ្រោមជាដើមការប្រើអំពើហិង្សាការប្រើអំពើហិង្សាដូចជាការវាយដំការប្រើពាក្យសម្ដីធ្ងន់ធ្ងរគ្រប់រូបភាពទាំងនៅក្នុងគ្រួសារនិងក្នុងសង្គមសុទ្ធតែប៉ះពាល់សតិអារម្មណ៍របស់កុមារដែលធ្វើឲ្យកុមារបណ្ដោយខ្លួនឲ្យគេជួញដូរពលកម្មជួញដូរផ្លូវភេទនិងធ្លាក់ខ្លួនជាជនអនាថាជាអ្នកប្រើប្រាស់គ្រឿងញៀននិងប្រព្រឹត្តអំពើខុសច្បាប់ជាដើមបាទមួយបន្តព័ត៌ទី20បន្តិចទៀតមកការរើសអើងគឺជាបញ្ហាប្រកាន់វណ្ណៈបកពួកពូជសាសន៍សាសនាភេទភាសាកាយសម្បទាដែលធ្វើឲ្យប៉ះពាល់បញ្ញាស្មារតីរបស់កុមារនិងធ្វើឲ្យកុមារមិនបានទទួលសិទ្ធិនិងផលប្រយោជន៍ស្មើគ្នា3ការការពារសិទ្ធិកុមារជាមនុស្សងាយទទួលនៅការគំរាមកំហែងនានាងាយជឿលើការលួងលោមដោយសម្ដីផ្អែមនិងសម្ភារៈនិយមកុមារក៏ជាអ្នកងាយបាក់ទឹកចិត្តខ្លះតាចរអាមិនហ៊ាននិយាយឬមិនចូលសាលារៀនដែរកត្តាទុនខ្សោយទាំងនេះហើយជាហេតុនាំឲ្យកុមារងាយបាត់បង់នៅការអភិវឌ្ឍរាងកាយបញ្ញានិងស្មារតីរបស់ខ្លួនកុមារជាអ្នកបន្តវេនពីមនុស្សចាស់ដូចនេះពួកគេត្រូវតែជាមនុស្សល្អមានសុខភាពល្អទាំងផ្លូវកាយផ្លូវចិត្តនិងមានការលូតលាស់បញ្ញាស្មារតីមនុស្សចាស់ទាំងអស់ត្រូវរួមគ្នាការពារសិទ្ធិកុមារនិងធ្វើគំរូល្អដល់កុមារមានសិទ្ធិទទួលការការពារឲ្យរួចផុតពីគ្រោះថ្នាក់ផ្សេងដូចជាការរំលោភបំពានការកេងប្រវ័ញ្ចគ្រប់រូបភាពនិងការបំបែកចេញពីគ្រួសារដោយខុសច្បាប់ជាដើមបាទក្រោយពីយើងអានមេរៀនជាលើកទី2រួចហើយឥឡូវលោកគ្រូមានសំណួរចំនួន6ដើម្បីឲ្យបងប្អូនពិភាក្សាណាអញ្ចឹងគ្រូនឹងអានសំណួរទាំង6នេះដើម្បីឲ្យបងប្អូនពិភាក្សាហើយលោកគ្រូទុកពេលរយៈពេល6នាទីណាដើម្បីឲ្យបងប្អូនធ្វើបាទតោះអញ្ចឹងយើងអានសំណួររបស់គ្នាសំណួរពិភាក្សាទី1តើអំពើបែបណាដែលគេចាត់ទុកថាជាការកេងប្រវ័ញ្ចផ្លូវភេទកុមារ
bà nó tiện tới mũi sừng đua đây là mũi xuống cái có tí pí ta ca pra tự nhiên pa qua vậy là đau của bà đi cùi giờ chúng tôi khó đấy giờ mà xuống là chẳng như này của mũi sừng đua nó cùi lực giờ ta gọi thằng máu tí bấy ta ca nghe bạn ná đài chặt tốc thả chia cá chia cô là cảm thương theo lời của bà nên thì cũng đọc vì đi máu vì mình cờ ní thì bốn ta ca phạm phương thằng xa lời của má vừa ơi miên vừa ơi của má chụp bánh hả bạch là và nên thì cũng đọc vì mình ní và phạm phương thằng xa ní thì phạm ta của má chụp nâng ca được áo bạch là bà cũng đọc vì mình ngỡ tí mùi ta là nát lá chia nhẹ cà phê của má hay là với bán chia trai cà phê sệt của má bà chẳng đi từ buổi độ bị chân mình thì bởi vì đã làm bây giờ mặc dù ao như con thôi chỉ còn bị phía xa nè chẳng vừa tục về lao mùi điện tí đấy tục mùi sầm đua nó mùi điện tí nè chẳng còn thôi tới thì nè chẳng vừa mình chừng lại đấy nhưng chỉ chừng lại bằng rú bà ní chi chấm nói bằng cừu nè chấm nói theo phần muối cứ sườn đua theo phần muối ní chấm nói theo phần muối đấy bà đặt trong những án sườn đua tại có khné hay người chấm nói bằng cừu ta trong tay được bằng cồn đại tế nè ta sườn đua bị thiệt giá muối ta ẩm pơ bàn đá tại cái chặt tục tha chỉ cả cái provider về cái của mà bà chấm nói cừu muối ẩm pơ đại cái chặt tục tha chỉ cả cái provider về cái của mà miền đôi chia ca pa quaประเทศการรูปเพศจมูกของม้าการตุสนารูปเทียบอาเพศบ่ารูปอาเพศบนต่างไอ้บ่ารูปรูปเท้ารูปมันฟลิปเนี่ยขาวอาไอ้ตรำตรายจังนั้นนั่นรูปอาเพศvà tí tí ta ca pra tự nhiên pa quaไว้คลาดดาวของม้าบ่านี่ที่จำลองบักรูได้tí tí ca pra tự nhiên ធ្វើឲ្យកុមារមិនបានទៅសាលារៀនធ្វើឲ្យខូចសុខភាពរាងកាយទ្រុឌទ្រោមស្គមស្គាំងខូចអនាគតកុមារបាទនេះគឺកាលណាយើងប្រើប្រាស់ជំនាញយើងអាចបានទៅសាលារៀនទេយើងអាចបានទៅរៀនសូត្រទេណាអញ្ចឹងឲ្យធ្វើឲ្យយើងមើលអ្នកដែលប្រើប្រាស់ជំនាញទៅច្រើនគឺគាត់ស្គមណាអត់សូវញ៉ាំបាយទៅអីទៅសាក់កត្រៀងកត្រើងហើយក៏អាចបានទៅរៀនសូត្រទេអញ្ចឹងធ្វើឲ្យអនាគតរបស់គាត់នោះគឺខូចអីណាកុំបានតែប្រើប្រាស់ជំនាញហ្នឹងឯងបាទចំណុចទី3ta ca nghe bài ná tại chặt tục tha chỉ chiaពលកម្មធ្ងន់ធ្ងរលើកុមារបាទនេះចម្លើយរបស់គ្រូ3ការប្រាប់កុមារឲ្យធ្វើពលកម្មធ្ងន់ធ្ងរស្មើមនុស្សចាស់ធ្វើការរយៈពេលយូរទោះបីជាទទួលបានប្រាក់ឈ្នួលច្រើនក៏ដោយក៏ចាត់ទុកថាជាពលកម្មធ្ងន់ធ្ងរលើកុមារផងដែរបាទយើងដឹងហើយកុមារគាត់មាននៅគាត់ចង់និយាយថាគាត់អត់ទាន់គ្រប់អាយុធ្វើការងារធ្ងន់ធ្ងរទេគាត់នៅខ្ចីមានន័យថានៅប្រទេសកម្ពុជាយើងគេកំណត់អាយុដែលគ្រប់អាយុមិនលែងហៅថាកុមារតលតែមានអាយុ18ឆ្នាំអញ្ចឹងមនុស្សដែលមានអាយុក្រោម18ឆ្នាំគេហៅថាកុមារណាបងណាអញ្ចឹងយើងចាប់ពីយើងកើតរហូតដល់អាយុក្រោម18ឆ្នាំមានន័យថាអត់រាប់18ឆ្នាំចូលទេអាហ្នឹងគេហៅថាកុមារបាទអញ្ចឹងបើកាលណាគាត់ធ្វើការធ្ងន់ធ្ងរទៅអាចធ្វើឲ្យសុខភាពគាត់ទ្រុឌទ្រោមហើយរាងកាយគាត់របស់គាត់ហ្នឹងមិនបានលូតលាស់ឲ្យត្រឹមត្រូវហើយតាក់ទងមួយបញ្ញាស្មារតីក៏មិនមានការយល់ដឹងអីក៏បានល្អដែរណាអញ្ចឹងបាទជាគេហាមឃាត់ជាមួយកុមារ